సో ఫ్రెండ్స్ డెమో చూసారు కదా! ఫుల్ సాంగ్‌తో చూడండి. మన టెలిగ్రామ్‌లో ఉంటది. లేదా ఇన్‌స్టాలో ఉంటది. అక్కడి నుంచి ఫుల్ సాంగ్‌తో చూడండి. ఎక్సలెంట్ వచ్చింది వీడియో. అందరికి నచ్చుతుంది. నచ్చితే లైక్ చేయండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్‌ను ఆన్ చేయడం మాత్రం అస్సలు మర్చిపోవద్దు. సో ఇలాంటి వీడియోస్ చాలా వస్తుంటాయి. ప్రతి వీడియోని మిస్ అవ్వకుండా చూడాలి అంటే మన ఛానల్‌ని సబ్స్క్రైబ్ చేసుకోండి. అండ్ పక్కనొచ్చిన బెల్ ఐకాన్‌ను ఆన్‌లో పెట్టుకోండి. నేను ఏ వీడియో పెట్టినా ఫస్ట్ మీకే నోటిఫికేషన్ ద్వారా వస్తుంది ఫ్రెండ్స్. సో టెలిగ్రామ్ గ్రూప్‌లో జాయిన్ అవ్వండి అండ్ ఇన్‌స్టాలో ఫాలో చేయండి. అక్కడి నుంచి ఫుల్ సాంగ్‌తో వీడియోస్ చూడొచ్చు. సో ఇప్పుడు ఈ వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం ఫ్రెండ్స్. సో ఫ్రెండ్స్ బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇక్కడ ఫస్ట్, సెకండ్, థర్డ్ నంబర్స్ ఉంటాయి. 1, 2, 3, 4 అని. సో ఇక్కడి నుంచి ఫోటోస్ యాడ్ చేసుకోవాలి. సో ఇక్కడ దాకా మీరేం చేయాల్సిన అవసరం లేదు. జస్ట్ ఇక్కడ నుంచి ఫోటోస్ యాడ్ చేసుకోవాలి. ప్లస్ ఐకాన్, మీడియా, మీకు నచ్చిన ఫోటోస్ మీ ఫోటోస్ కావచ్చు ఏవైనా ఫోటోస్. సో నేను ఎగ్జాంపుల్‌గా ఈ ఫోటోస్ యాడ్ చేసి చూపిస్తా. ఫోటో 3 డాట్స్ ఫిల్ కంపోజిషన్ ఏరియా బీట్ మార్క్ దగ్గర వచ్చి కట్ చేసుకోండి. ప్లస్ ఐకాన్, మీడియా, ఫోటో 3 డాట్స్ ఫిల్ కంపోజిషన్ ఏరియా బీట్ మార్క్ దగ్గర వచ్చి కట్ చేసుకోండి. సో ప్రతి ఫోటోకి సేమ్ ప్రాసెస్ ఉంటది. కంటిన్యూగా లాస్ట్ వరకు ఇలాగే యాడ్ చేసుకోవాలి. సో ప్లస్ ఐకాన్, మీడియా, ఫోటో 3 డాట్స్ ఫిల్ కంపోజిషన్ ఏరియా బీట్ మార్క్ దగ్గర వచ్చి కట్ చేసుకోండి. ప్లస్ ఐకాన్, మీడియా, ఫోటో 3 డాట్స్ ఫిల్ కంపోజిషన్ ఏరియా బీట్ మార్క్ దగ్గర కట్ చేసుకోవాలి. సో ప్రతి ఫోటోకి లాస్ట్ వరకు సేమ్ ప్రాసెస్ మొత్తం ఇలాగ యాడ్ చేసుకోండి. సో ఫ్రెండ్స్ నేను కొంచెం స్కిప్ చేసి మొత్తం ఫోటోస్‌ని యాడ్ చేసి చూపిస్తాను ఫ్రెండ్స్. సో ఫ్రెండ్స్ మొత్తం ఫోటోస్ యాడ్ చేసుకుంటే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి సేక్ ఎఫెక్ట్ యాడ్ చేసుకోవాలి. సో దానికోసం బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇక్కడ ఫస్ట్ ఫోటో, సెకండ్ ఫోటో, థర్డ్ ఫోటో, ఫోర్త్ ఫోటో మొత్తం 4 ఫోటోస్ ఉంటాయి. ఒక్కొక్కటి క్లియర్‌గా ఎక్స్‌ప్లెయిన్ చేస్తా. వీడియోని మాత్రం స్కిప్ చేయకుండా చివరి దాకా చూడండి ఫ్రెండ్స్. స్కిప్ చేయకుండా చూస్తేనే క పర్ఫెక్ట్‌గా యాడ్ చేసుకోవచ్చు. లేదంటే కన్‌ఫ్యూజ్ అవుతారు. తప్పకుండా చివరి దాకా చూడండి. సో ముందుగా ఫస్ట్ ఫోటో ఉంది కదా! దీన్ని కాపీ చేసుకోండి. సో కాపీ. సో ఫస్ట్ ఫోటోని మాత్రమే కాపీ చేసుకోండి. సో కాపీ చేసి బ్యాక్ వచ్చి బిట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు ఒక్కటే ప్రాసెస్ చెప్తా. సేమ్ ప్రాసెస్ ఫాలో అవ్వండి. సో ఇక్కడ టైమింగ్ చెప్తా. టైమింగ్ చూసుకొని యాడ్ చేసుకోండి. 2 సెకండ్స్ 7 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటోని పేస్ట్ చేసుకోండి. సో ఈ ఫోటో పేస్ట్ చేసి మళ్ళీ మధ్యలో ఉంటాయి చెప్తా. ఆ టైమింగ్ చెప్తా. ఆ టైమింగ్‌ని చూసి యాడ్ చేసుకోండి. సో ఇక్కడ 23 సెకండ్ 4 మిల్లీ సెకండ్ దగ్గర పేస్ట్ చేసుకోండి. సో మళ్ళీ ఇంకో ఫోటో పేస్ట్. సో మళ్ళీ ఇంకో ఫోటో పేస్ట్. సో మొత్తం 4 ఫోటోస్ యాడ్ చేసుకోవాలి. సో 1, 2, 3 అండ్ ఫస్ట్‌లో ఒక ఫోటో. 4 ఫోటోస్ యాడ్ చేసి బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేసి సో ఇప్పుడు సెకండ్ ఫోటో. ఈ సెకండ్ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు ఇంకో 3 ఫోటోస్ యాడ్ చేసుకోవాలి. మధ్యలోనే ఉంటది. టైమింగ్ చెప్తా ఫ్రెండ్. టైమింగ్ గుర్తుపెట్టుకోండి. సో ఇక్కడ 7 సెకండ్ 16 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటోని పేస్ట్ చేసుకోండి. సో మళ్ళీ 18 సెకండ్ 8 మిల్లీ సెకండ్ దగ్గర పేస్ట్. మళ్ళీ 19 సెకండ్ 7 మిల్లీ సెకండ్ దగ్గర పేస్ట్. సో 3 ఫోటోస్ యాడ్ చేసుకోండి. 1, 2, 3. 3 ఫోటోస్ యాడ్ చేసి బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేసి సో ఇప్పుడు మూడవ ఫోటో. ఈ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే ఇప్పుడు చిన్న సైజ్ ఫోటోస్ ఉంటాయి కదా! ఆ ఫోటోస్‌ని మాత్రమే యాడ్ చేసుకోవాలి. సో 3 సెకండ్ 9 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటోని పేస్ట్ చేసుకోండి. సో మళ్ళీ ఇంకో ఫోటో పేస్ట్. సో 2 ఫోటోస్ పేస్ట్. 2 ఫోటోస్ పేస్ట్ చేసి ఒక ఫోటో వదిలేసి మళ్ళీ 2 ఫోటోస్‌ని పేస్ట్ చేసుకోవాలి. సో ప్రతిదీ సేమ్ ఉంటది ఇలాగే. ఇప్పుడు కంటిన్యూగా 2 ఫోటోస్ యాడ్ చేసుకోవాలి. ఒక ఫోటో వదిలేసేయాలి. 2 ఫోటోస్ యాడ్ చేసుకోవాలి. ఒక ఫోటో వదిలేసేయాలి. కంప్లీట్‌గా లాస్ట్ వరకు సేమ్ ఉంటది ఇలాగే. మొత్తం ఫోటోస్‌ని ఇలాగే యాడ్ చేసుకోవాలి. సో 2 ఫోటోస్ యాడ్ చేసుకోండి. ఒక ఫోటోని వదిలేసేయండి. 2 ఫోటోస్ యాడ్ చేసుకోండి. ఒక ఫోటోని వదిలేసేయండి. కంప్లీట్‌గా లాస్ట్ వరకు సేమ్ ప్రాసెస్ ఉంటది. సో చివరి వరకు ఇలాగే ఉంటది. సో ఇలా కంప్లీట్ చేసుకోండి. నేను స్కిప్ చేసి చూపిస్తున్నా. ఒక్కొక్కటి చెప్పుకుంటూ పోతే చాలా టైం పడుతుంది. సో అందుకే స్కిప్ చేసి చూపిస్తున్నా. మీరు మాత్రం కంటిన్యూగా యాడ్ చేసుకోండి. సో లాస్ట్ వరకు ఒకటే ప్రాసెస్ ఉంటది. 2 ఫోటోస్ యాడ్ చేసుకోవాలి. ఒక ఫోటోని వదిలేసేయాలి. 2 ఫోటోస్ యాడ్ చేసుకోవాలి. ఒక ఫోటో వదిలేసేయాలి. కంప్లీట్‌గా లాస్ట్ వరకు సేమ్ ఉంటది. ముందు యాడ్ చేసుకున్న ఫోటోస్ తప్ప మిగతావి 2 ఫోటోస్ యాడ్ చేసుకోవాలి. ఒక ఫోటో వదిలేసేయాలి. సో మళ్ళీ ఇక్కడ 29 సెకండ్ 4 మిల్లీ సెకండ్ దగ్గర ఇక్కడ వరకు యాడ్ చేసి బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేసి ఇప్పుడు లాస్ట్ ఫోటో ఈ ఫోటోని ట్యాప్ చేసి
కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు మిగిలిపోయిన ఎన్ని ఫొటోస్ ఉంటాయో అన్ని ఫొటోస్కి యాడ్ చేసుకోవాలి. సో ఫ్రెండ్స్ 4 మిల్లీ సెకండ్ దగ్గర పేస్ట్ వేసుకోండి. సో పేస్ట్. సో మళ్ళీ 2 ఫొటోస్ వదిలేసి ఒక ఫోటో పేస్ట్. సో మళ్ళీ సేమ్ ప్రాసెస్ 2 ఫొటోస్ వదిలేసి ఒక ఫోటో పేస్ట్. కంప్లీట్గా లాస్ట్ వరకు సేమ్ ఉంటుంది. ఇది కూడా సేమ్ ప్రాసెస్. సో టూ ఫొటోస్ వదిలేసి ఒక ఫోటో పేస్ట్ వేసుకోవాలి. 2 ఫొటోస్ వదిలేసి ఒక ఫోటో పేస్ట్ వేసుకోవాలి. కంప్లీట్గా లాస్ట్ వరకు సేమ్ ప్రాసెస్. ఇలాగే మొత్తం ఫొటోస్ని యాడ్ చేసుకోవాలి. సో లాస్ట్ వరకు సేమ్ ఉంటుంది. కన్ఫ్యూజ్ ఏం కావద్దు. సో లాస్ట్ వరకు ఇదే ప్రాసెస్. ఒకవేళ అర్థం కాకపోతే వీడియోని మళ్ళీ మొదటి నుంచి చూడండి, క్లియర్గా అర్థమవుతుంది. సో ఇలా కంప్లీట్గా ఇక్కడ వరకు యాడ్ చేసి ఇక్కడ 3 ఫొటోస్ యాడ్ చేసుకున్నాం కాబట్టి దీన్ని వదిలేసి ఇంకో 2 ఫొటోస్ మొత్తం 5 ఫొటోస్ వదిలేసి మళ్ళీ సేమ్ 21 సెకండ్ 4 మిల్లీ సెకండ్ దగ్గర నుంచి కంటిన్యూ చేసుకోండి. సో మళ్ళీ ఇక్కడ కూడా సేమ్ ఉంటుంది. సో ఇక్కడ 3 ఫొటోస్ యాడ్ చేసుకున్నాం, మళ్ళీ ఇక్కడ 2 ఫొటోస్ మొత్తం 5 ఫొటోస్ వదిలేసి మళ్ళీ సేమ్ ప్రాసెస్. కంప్లీట్గా లాస్ట్ వరకు ఇదే ప్రాసెస్ ఉంటుంది. సో లాస్ట్ వరకు సేమ్ ఉంటుంది. మొత్తం 29 సెకండ్స్ 16 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేస్తే ఆల్మోస్ట్ ఈ ఎఫెక్ట్ కంప్లీట్. సో వీడియో కూడా ఇంతటితో కంప్లీట్ అయినట్టే ఫ్రెండ్స్. సో ఫ్రెండ్స్ చూసారు కదా వీడియోని ఎలా క్రియేట్ చేయాలో. వీడియో నచ్చితే లైక్ చేయండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ను ఆన్ చేయడం మాత్రం మర్చిపోవద్దు. లైక్ అండ్ కామెంట్ తప్పకుండా చేయండి ఫ్రెండ్స్. సో ఇప్పుడు ఆల్మోస్ట్ వీడియో కంప్లీట్ అయిందిగా. షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో ఈ వీడియోని ఎక్స్పోర్ట్ చేసుకోండి. థ్యాంక్ యూ ఫ్రెండ్స్. థ్యాంక్ యూ ఫర్ వాచింగ్. నెక్స్ట్ వీడియోలో మళ్ళీ కలుద్దాం. అంతవరకు టేక్ కేర్. జై హింద్.